చూస్తున్నావు నువ్వు పడుకోవా బజ్జ అయ్ నిద్రే ముఖ్యం మనకి. మమ్మీ దగ్గర ఉన్నాను, సేఫ్టీ నాకు నిద్ర ముఖ్యం. ఐ నో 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 కూరికెత్తున్నావురా రుబో. వద్దు వద్దు వద్దు, సారీ. దొంగ తల్లి చిట్టు తలుపు తెచ్చింది, వాళ్ళ మమ్మీకి తెచ్చిందమ్మా చిన్నాడు. రుబియే బజ్జునిపోయింది. అసలు వెంటనే భలే నిద్ర వచ్చేద్దా నీకు? రేయ్ సారీ. ఎవడు రీడు మొహంలో మొహం పెట్టి చూస్తున్నాడు మన ఇద్దరిని. డిస్టర్బ్ చేశాడు కదా అన్నయ్య, బ్యాడ్ బాయ్ అన్నయ్య. నువ్వు వచ్చావమ్మా, నువ్వు అసలు డిస్టర్బ్ అవ్వకు. ఏ మాత్రం అన్నా నీకు భయం ఉందా? అమ్మో పడుకుని లేదు బుజ్జి తల్లిని. నీ ముక్కు పట్టుకున్నాడా అన్నయ్య? చెప్పురా అసలు ఎందుకురా అంత నిద్ర వచ్చేస్తుంది నా చేతుల్లో ఉంటే? లేదు నువ్వు బొజ్జో తల్లి, బజ్జో బజ్జో. చూసారా అసలు ఎంత దొంగ నిద్ర వచ్చేస్తుంది అసలు దీనికి. అగు వద్దులే, ఇలా బొగ్గగా అంచుకుంటేనే పడుకుంటుందంట. చూడండి అసలు ఎంత నిద్ర వచ్చేస్తుందో. అల్బతా ఇంకా చెప్పు. చూసారు నిద్ర వచ్చేసింది, మాట్లాడితే నిద్ర వచ్చేసింది. దొంగ నిద్ర అనమాట, ఒక కన్ను తెరిచి వస్తుంది. నేను ఏమాత్రం పడేస్తానన్న భయం కూడా లేదు దానికి కదరా. వద్దమ్మా వద్దమ్మా, ముక్కు కొరికేసాడు రూబీగాడు. మమ్మీ ముక్కు ఓయ్. ఇంకోపో ఓపో ఇంకోపో. రుబీ వద్దులే, ఇంకా వద్దమ్మా, బ్లాక్ బీట్స్ వద్దులే. సారీరా. బొంగారు స్టిక్కర్లు కొట్టేసింది. ఈ స్టిక్కర్ ఒకటి కొట్టేసింది, నోట్లో పెట్టేసుకొని చప్పరింగ్ చెప్తుంది అని అంటే కోపం. ఇంకొద్దులే, వెళ్ళిపో నువ్వు కేజీలోకి వెళ్ళిపోయి చక్కగా బజ్జు పో. ఏమిరా రుబీ? వచ్చాడనమాట. నైట్ 8:30 అవుతుంది. వీడేమో ఆడుకుంటున్నాడు బయట. ఆడుకుంటున్నాడు. రుబీ తల్లి ఇంకెళ్ళిపోవాలి నువ్వు కేజీలోకి పో. దా మళ్ళీ వాడు వచ్చాడంటే దొరకడు. నువ్వంటే పెంచుకున్నాను నేను ఫస్ట్ నుంచి కాబట్టి నువ్వు టేముడు బాడయ్యో. వెళ్ళిపోమ్మా. బాయ్, గుడ్ నైట్ రుబీ. గుడ్ నైట్ రుబు. బాయ్, టాడా.
అమ్మాయి ఇది ఎప్పుడు వెళ్ళిపోద్దామని అవుతుంది రుబి. బుజ్జి బుజ్జి తల్లి. బాయ్.